އާތިފް. ގިނަ މީހުންނަށް އިނގޭނީ ދުވާ މީހެއްގެ ގޮތުގަ. ދުވަން ފެށިތާ ގާތްގަނޑަކަށް 2 އަހަރު މިހާރު މި. މިހާރު ދެން ހަމަ ދުވުމަކީ ލައިފް ސްޓައިލްގެ ބައެއް ގޮތުގަ މި ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް އެކްސަސައިޒް ރޫޓިންއެއްގަ ނޫޅެންޏާމު އެ ދުވަސް ފުރިހަމަ ކަމަކަށް ނުވެ. ރޯދަމަހުގެ ޝެޑިއުލް މި އިންނަ ގޮތަކީ މެންދުރުފަހު އޮފީސް ނިންމާފަ އައިސް ދެން ގޭތެރޭގަ ކުޑަކޮށް އުޅެލާފަ ހަވީރު ގާތްގަނޑަކަށް 4 ގަޑި ބައި ހާއިރު ގިނަ ދުވަސްދުވަހު އެއްދުވަހު މި ދުވަން ގޮއްސިޔާމު އަނެއްދުވަހު ފަތަން އެކަހަލަ ގޮތަކަށް. ރޭގަނޑު މި ބައެއް ރޭރޭ ބައިސްކަލް ދުއްވަން ދަން. ދެން މި ޖިމް ސެޝަންތައް ވެސް ރޭގަނޑު ހުންނާނެ. ދެން ރޯދަމަސްވީމަ ތަންކޮޅެއް އިންޓެންސިޓީ ދަށް މި ލައިޓް އެކްސަސައިޒްތައް ކުރަނީ.